ఏపీ స్టూడెంట్స్ అనేది చాలా తక్కువ సంఖ్యలో ఈ యొక్క ఐఐఎమ్స్లో జాయిన్ అయ్యే అవకాశాలు ఉన్నాయి. మీరు ఇచ్చేటువంటి మోటివేషన్ మిగతా స్టూడెంట్స్కి ఏం మెసేజ్ ఇవ్వాలనుకుంటున్నారు? నేను ఏం చెప్పాలనుకుంటున్నా అంటే ఒక ప్రయత్నంతో ఆగకుండా 2-3 సార్లు ప్రయత్నించి మంచి కాలేజ్లో సీట్ తెచ్చుకోండి. ఎందుకంటే ఆంధ్రప్రదేశ్లో ఐసెట్ రాసి ఎంబీఏ కాలేజ్ చేరితే మీరు కేవలం ఈ రాష్ట్రానికే పరిమితం అవుతారు. అదే దేశ స్థాయిలో ఉన్న ప్రతిష్టాత్మక సంస్థల్లో చేస్తే మీకు ఎంతో మంచి ఎక్స్పోజర్ లభిస్తుంది. ఎందుకంటే ఇక్కడ వివిధ రాష్ట్రాల వాళ్ళు కూడా మనతో పాటు కలిసి చదువుకుంటారు కాబట్టి మీలో ఏదో మార్పు వస్తుంది. ఆ మార్పు ఏంటో మీకు తెలియాలంటే ఖచ్చితంగా నేషనల్ కాలేజెస్లో చదవడం మంచిది.